रक्तसिंहासनं समर्पयामि कांसोऽस्मितां हिरण्यप्राकारं सहस्रकेरुचापुरुषः सहस्राक्षसहस्रपादः येन देवायजन्ता साध्यार्धयश्चये तस्माज्ञायत नाभ्या आसीदन्तरिक्षं शेष्टोऽप्योः समवर्तत पद्भ्यां भूमिर्दिशिष्टं मनीषाण अमुं मनीषाण सर्वं मनीषाण तच्छल्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्थिरस्तु नः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मपुष्पाणि समर्पयामि ॐ सं महालक्ष्मीपूजां च करिष्ये ॐ रघुर्त्यै नमः ॐ विकृत्यै ॐ देव्यै नमः ॐ पद्मिन्यै नमः ॐ प्रतिगन्धिन्यै नमः ॐ पुण्यगन्धायै नमः ॐ शुक्रदलायै नमः ॐ प्रसादाभिमुख्यै नमः ॐ प्रभायै नमः ॐ चन्द्रः ॐ सिद्धये नमः ॐ श्रीरसंज्ञायै नमः ॐ शुभप्रदायै नमः ॐ द्रुपदलक्ष्मी नमः ॐ मधुप्रदायै नमः ॐ शुभायै नमः ॐ निरयै नमः ॐ जयायै नमः ॐ मङ्गलदेव्यै नमः ॐ विष्णुवक्षस्तारिद्र्यध्वंसिन्यै नमः ॐ देव्यै नमः विष्णोर्यत्परमं पदं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्राणात् पाणिः क्षर्मणः देवी हिरण्यगर्भिणी देवी प्रसूवरी सदने सत्यायने सिते सावित्री आलो देवी मह्यङ्गी महोधरणी महोद्यतिष्ठत् शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी दोपरिमेदिनि सोपलिसप्तङ्गाय कृष्णपत्ने महेन्द्रेवी माधवी माधवप्रिया लक्ष्मी सुयसखेन्द्रायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचुवादभिर्वाजिनीमजे सहसोयामनुता विष्णुपत्न्यै महादेव्यै च विद्महे श्रीभूषष्ठ्यै च धीमहि तन्नो नीला प्रचोदयात् प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि व्रतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तार्द्रान्वरन्ते पद्मे स्थिता पद्मवर्णान्तामिहोपक्वये श्रियं चन्द्रां प्रभासामिरणमहं प्रपद्ये लक्ष्मीर्वेणस्य आदित्यवर्णे तमसोऽधिज्ञातो वनस्पतिस्तव वृक्षोद बिल्वः तवः आर्द्रामिकरुणीं यष्टिं पिङ्गळां मन्दमारिणीं चन्द्रां हिरण्मयीं लक्ष्मीं जलमेतो ममावः स्वयं श्रीदेवि देवतागणे पद्मभूरु पद्माक्षी पद्मसम्भवे पद्मस्य पद्माक्षिन्येन सौख्यं लभामि अश्वदायि च गोदायि दलदायि महाधने धनं देवीं सर्वकामाविभोरदं प्रजानां भवसि मातामायुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीवेत्यै च विद्महे विष्णुभक्त्यै च धीमहि तन्नो लक्ष्मी प्रचोदात् प्रतद्विष्णुस्तव देवीर्त्याय प्रकोण भीमः कुचरो गिरिष्ठाः यस्योर्
अधिक्षयन्ति भुवनानि विश्वा परो मात्रया तनुवा मृदानस्तमिलस्य नाम अतो देवाः बन्धवस्य पापं सुरेन्द्रेणि पदा विष्णो कर्माणि पश्यत यतो च युज्यसः సమ్రాజంజ విరాజంజ భిశ్రీర్యాచనో గృహే లక్ష్మీరాజనదీపం సందర్శయామి ఓం సామ్రాజ్యం భోజ్యం స్వరాజ్యం వైరాజ్యం పారమేష్ట్యం రాజ్యం మహారాజ్యమాధిపత్యమయం సమంజమర్యాజీ ప్రథమాన్యా సన్నతే హదాకం మహిమాన సన్నతే అత్ర పూర్వే సాధ్యా సంతి దేవా బృహస్పతి రాష్ట్రం ధారయత శ్రీని గారు మీరు కూడా రండి శ్రీని గారు ఇక్కడ సెంటర్ లో శ్రీరణ గారు ఒక్కసారి లేకుండా కొట్టే కొట్టలేదు పెట్టాను అక్కడనే పెట్టాను అంతే ఇప్పుడు కొట్టాడు అంతే తర్వాత తీసేయండి కెమెరా ఎందుకు తీసుకో విగ్రహం రెండు పేరు ఉందా మూడు పేరు క్లాప్ కప్పు రెండు పేరు పోంగ ఫస్ట్ మూడు పేరు అదికప్పుడు రెండు పేరు
ఇక్కడ డైరెక్షన్ నువ్వే చెప్పట్లేదు, తర్వాత చెప్పు ఇచ్చావుగా. కెమెరా క్లాప్. యాక్షన్. సింపుల్ గా వన్ లైన్ లో చెప్పడానికి నా సింపుల్ క్యారెక్టర్ సింపుల్ స్క్రీన్ లో చూడాల్సింది. కట్. నే క్లాప్. సార్ సార్ ఒక్క నిమిషం సార్, ఒక్కసారి హీరో గారు సార్, ఒకసారి సార్ డైరెక్టర్ గారు, మేడం ఇస్తారు మాకు ఒక్కసారి తీసుకోండి సార్, వన్ సెకండ్ సార్, ఇక్కడ సార్ సార్, ఒక్కసారి ఇక్కడ స్వామి, ఒక్కసారి కెమెరా స్వామి, ఒకసారి గ్రూప్ గ్రూప్ పెడదాం సార్, హియర్ లుక్ ఇట్ హియర్ స్ట్రైట్ సార్, సార్ సార్ సార్, ఒకసారి ఇక్కడ సార్, ఒకసారి కెమెరా, వన్ మినిట్ వాసు గారు రండి సార్, ఒకసారి బాజీ స్టార్ట్ ఫ్రమ్ యూ, స్టార్ట్ ఫ్రమ్ స్వామి, కొంచెం వెనక్కి రా. ఓకే చెప్తామని స్వామి శేఖర్ వస్తారు మా, వన్ మినిట్ వన్ మినిట్ స్టేజ్ వస్తుంది స్టేజ్ హియర్ మహేష్ హియర్. ఫర్ ఆల్ సుమంత్ మూవీ మేకర్స్ నుంచి ఈ సినిమా స్టార్ట్ చేస్తున్నాం. సుమంత్ మూవీ ప్రొడక్షన్స్, సుమంత్ మూవీ ప్రొడక్షన్స్. ఫస్ట్ డైరెక్షన్ దిల్రాజ్ గారు, క్లాప్ వి వినాయక్ గారు, సుచాన్ కిరణ్ గారు ఇచ్చారు. ముహూర్తం జరిగింది, మన షెడ్యూల్ డిసెంబర్ 6 నుంచి స్టార్ట్ అయ్యి డిసెంబరు, జాను, ఫిబ్రవరి, మార్చి, ఏప్రిల్ సమ్మర్లో రిలీజ్ అవుతుంది. ఇది ఇంకేమని చెప్పాల్సిందా సినిమా? సినిమా జోనర్ ఫుల్ యాక్షన్ ఎంటర్టైనర్ విత్ లవ్ స్టోరీ, కమర్షియల్ ఎంటర్టైనర్, ఫుల్ ఎంటర్టైన్మెంట్ ఉంది ఫిల్మ్ అంతా. ఫుల్గా అందరూ థియేటర్కి వచ్చి ఫుల్గా ఎంటర్టైన్ అయ్యి ఫుల్గా వెళ్తారు. ఇందులో మెయిన్ చెప్పాల్సింది అంటే హీరో క్యారెక్టరేషన్ ఎక్స్ట్రాడినరీగా ఉంటుంది. కమర్షియల్ ఫిల్మ్స్లో చాలా ఎక్స్ట్రాడినరీగా ఉంటుంది. ఈ సినిమాతో సాయి శ్రీనివాస్కి చాలా పెద్ద, మీరు ఇప్పుడు వరకు చూడని ఎనర్జీ ఈ ఫిల్మ్లో చూస్తారు. నెక్స్ట్ ఇంకా ఏమైనా అడగాల, నేనేం చెప్పాలి? కెమెరామ్యాన్ డెడ్లీ గారు, ఆయన ఆయన యాక్షన్ హీరో ఆల్రెడీ ఎస్టాబ్లిష్డ్, ఆ లెవెల్లో ఉంటుంది సినిమా. అంటే ఇంకో యాంగిల్ ఎంటర్టైన్మెంట్ అండ్ ఎనర్జీ ఈ సినిమాలో కొత్తగా చూస్తారు. ఆయన ఎక్స్ట్రాడినరీ పెర్ఫార్మెన్స్ ఉంటుంది ఇందులో. తర్వాత నభా నటేష్ కూడా మంచి, అంటే ఒక హీరో నేను కాకుండా కమర్షియల్ సినిమాలో ఇంత నిడివి గల క్యారెక్టర్ పెద్దగా దొరకదు, ఇందులో బాగా కుదిరింది. అండ్ కెమెరామ్యాన్ డిడ్లీ గారు, ఆయన ఫస్ట్ టైం తెలుగు ఫిల్మ్ ఇండస్ట్రీలో చేస్తున్నారు. ఆయన చెన్నై ఎక్స్ప్రెస్ అండ్ సింగం చూశారు, ఇప్పుడు ఫస్ట్ టైం నాతో వర్క్ చేస్తున్నారు ఈ ఫిల్మ్కి. అండ్ ఆర్ట్ డైరెక్టర్ అవినాష్ అండ్ మిగతా టెక్నీషియన్ అందరినీ మళ్ళీ మేము చెప్తున్నాం. ఫస్ట్ టైం మా ప్రొడ్యూసర్ సుబ్రహ్మణ్యం గారు ఫస్ట్ ఫిల్మ్ ఇది, ఆయన కూడా చాలా పెద్ద ఆల్ ది బెస్ట్ చెప్తున్నాను, ఆల్ ది బెస్ట్ సార్. అండ్ మా మ్యూజిక్ డైరెక్టర్
ఆయన ఈరోజు వస్తాం ట్రై చేసిన కుదరలేదు. దేవిశ్రీ ప్రసాద్ గారు థ్యాంక్స్, చాలా థ్యాంక్స్ ఆయనకి. ఇంత తక్కువ టైంలో మా ఫిల్మ్ ఓకే చేసి మాతో పాటు ట్రావెల్ చేస్తున్నారు. థ్యాంక్స్ దేవి గారు, థ్యాంక్ యూ. ఈ సినిమా ప్రొడ్యూసర్ని ఇక్కడ వచ్చిన వాళ్ళందరికీ ధన్యవాదాలు. ఈ మొత్తం హీరో గారికి, డైరెక్టర్ గారికి, హీరోయిన్ గారికి అందరికీ నా ధన్యవాదాలు. ఈ ప్రొడక్షన్ అంతా ఏర్పాటు చేసింది బెల్లంకొండ సురేష్ గారు. వాళ్ళకి జీవితాంతం నేను రుణపడి ఉంటాను, జీవితాంతం రుణపడి ఉంటాను ఆయనకి. మొత్తం హీరో, హీరోయిన్, మ్యూజిక్ డైరెక్టర్, కెమెరామెన్ అన్ని ఆయన సెట్ చేశారు. చాలా థ్యాంక్స్ అండి బెల్లంకొండ సురేష్ గారు. మా సిస్టర్ పద్మావతి గారు కూడా ధన్యవాదాలు తెలుపుకుంటున్నాను. థ్యాంక్ యూ. ముందుగా ఇక్కడ ఇచ్చేసిన ప్రింట్ అండ్ ఎలక్ట్రానిక్ మీడియా అందరికీ చాలా థ్యాంక్స్ అండి. ఇవాళ చాలా హ్యాపీగా ఉంది ఇవాళ లాంచ్ చేసుకోవటం. ఒక మా ఫ్యామిలీ మెంబర్తో పనిచేసిన ఫీలింగ్ వస్తుంది ఫస్ట్ టైం. ఎందుకంటే సంతోష అన్న ఫస్ట్ టైం నేను చిన్నప్పటి నుంచి చూస్తున్నాను, అండ్ అన్నతో ఇప్పుడు మళ్ళీ వర్క్ చేయడం అనేది నేను చాలా హ్యాపీగా ఫీల్ అవుతున్నాను. నాకు ఒక మంచి క్యారెక్టర్ ఇచ్చారండి ఈ సినిమాతో. తప్పకుండా ఒక మంచి పర్ఫార్మెన్స్ ఓరియంటెడ్ ఫిల్మ్ చేస్తున్నాను. చాలా సాటిస్ఫాక్షన్ ఉంది అండ్ ఐఎమ్ వెరీ ఈగర్లీ వెయిటింగ్ టు స్టార్ట్ దిస్ ఫిల్మ్. అలానే ఇవాళ వచ్చి మమ్మల్ని బ్లెస్ చేసినందుకు వినాయక్ గారికి, దిల్రాజు గారికి, జెమినీ కిరణ్ గారికి థ్యాంక్ యూ సో మచ్ అండి. రియల్లీ మీన్స్ మా అందరికీ వచ్చి మమ్మల్ని అందరిని బ్లెస్ చేసినందుకు థ్యాంక్ యూ సో మచ్. అలానే ఈ సినిమాకి అన్కాంప్రమైజ్గా ప్రొడ్యూస్ చేయడానికి సుబ్రహ్మణ్యం గారు ముందుకు వచ్చారు. థ్యాంక్ యూ సుబ్రహ్మణ్యం గారు, థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ అండ్ బ్యాంక్ రోలింగ్ అవర్ ఫిల్మ్. అలానే డుడ్లీ గారికి థ్యాంక్ యూ సో మచ్ సార్ ఫర్ కమింగ్ ఆన్ బోర్డ్ అండ్ రియల్లీ మీన్స్ అ లాట్ ఫర్ ఆర్ టీమ్. అండ్ అలానే దేవిష్ ప్రసాద్ గారికి థ్యాంక్ యూ సో మచ్. అల్లుడు సీను, జయ జానకి నాయక తర్వాత మళ్ళీ దేవి గారితో ఈ సినిమాతో పనిచేస్తున్నాను. సో ఐఎమ్ ఈగర్లీ వెయిటింగ్ టు డాన్స్ టు హిస్ ట్యూన్స్ అండ్ ఈగర్లీ వెయిటింగ్ టు యునో వర్క్ విత్ హిమ్ అగైన్. థ్యాంక్ యూ సో మచ్ ఫర్ వన్స్ అగైన్ ఫర్ ఎవ్రీ వన్ టు కమ్ అండ్ బ్లెస్సెస్. అలానే థ్యాంక్ యూ నభా ఫర్ కమింగ్ ఆన్ బోర్డ్ టు అవర్ ఫిల్మ్. అండ్ డెఫినెట్లీ దిస్ ఇస్ గోన్ బి ఎ వెరీ స్పెషల్ రోల్ ఫర్ షోర్ ఐ గెస్. అండ్ అలానే అవినాష్ కోల్లా గారికి థ్యాంక్ యూ సార్, థ్యాంక్ యూ ఫర్ కమింగ్ ఆన్ బోర్డ్, థ్యాంక్ యూ సో మచ్. రియల్లీ మీన్స్ అండ్ తర్వాత ఇంకా మిగతా ఫంక్షన్స్లో మాడదాం అండ్ థ్యాంక్ యూ సో మచ్. నమస్కారం, థ్యాంక్స్ అందరూ వచ్చినందుకు. వెరీ వెరీ హ్యాపీ టు బీ అసోసియేటెడ్ విత్ దిస్ ఫిల్మ్. ఫస్ట్ టైం అందరితో వర్క్ చేస్తున్నాను. సాయితో వర్క్ చేయడానికి చాలా ఎక్సైటెడ్గా ఉన్నాను. అండ్ సంతోష్ అండ్ డడ్లీ సో, దేవి శ్రీప్రసాద్ గారితో ఫస్ట్ టైం, అండ్ మన ప్రొడ్యూసర్ సుబ్రహ్మణ్య సో, అండ్ సురేష్ సార్, బెల్లంకొండ సురేష్ సార్, ఐ హ్యావ్ టు థ్యాంక్ హిమ్ ఫర్ యునో మేకింగ్ మీ అ పార్ట్ ఆఫ్ దిస్ ఫిల్మ్. అండ్ చాలా ఒక పాజిటివ్ వైబ్స్ ఉంది టీమ్తో. ఫస్ట్ టైం వి డిడ్ ద ఫోటోషూట్, ఐ రియలీ రియలీ ఎంజాయిడ్. నా క్యారెక్టర్ కూడా చాలా మంచిది ఇచ్చారు సంతోష్ సార్, అండ్ ఐ థింక్ ఐ హ్యావ్ అ లాట్ టు ప్రెప్ ఫర్ దిస్ రోల్. ఎగ్జైట్గా ఉన్నాను, మళ్ళీ కలుద్దాం షూటింగ్ అయిన తర్వాత. Because it's our shooting December 6th nunchi, I think it's going to be a fun ride. Thank you. I don't know Telugu actually, though I am South Indian. I am from Chennai only. So though I am South Indian, I did all major films in Bollywood only. This is my first Telugu film, and Santosh is a friend of mine. One day all of a sudden he called me and let's do one Telugu film. So I was so excited. So I mean the Telugu industry is, if you see that in India, it's a passionate film industry. So I'm really looking forward to work with him and looking forward to this film. Thank you. Hello, locations chaala peddaga untayi cinema kanna.